అసలు ఇన్స్టా ఓపెన్ చేస్తే చాలు ఈ కోలం డిజైన్స్ వస్తున్నాయి బాగా. నేను రీసెంట్గా బ్లౌజ్ స్టిచ్ అయితే చేయించుకున్నాను. దానికి ఒక మంచి డిజైన్ కోసం దోలాడుతుంటే నాకు ఈ కోలం డిజైన్ అయితే బాగా నచ్చింది. సో సరేలే ట్రెండ్లోనే నడుస్తుంది కదా అని చెప్పి ఒకసారి ట్రై చేద్దామని. దీనికి ముందు నేను ఫస్ట్ పెయింటింగ్తో అయితే వేసాను. అసలు చాలా చండాలంగా వచ్చిందని బ్లౌజ్ని అయితే నా దగ్గర ఇంట్లో ఉన్న స్టోన్స్ తోటి అయితే ఇట్లా వేసాను నేను. ఫైనల్గా బాగానే వచ్చింది. ఇంకా ఈ రోజు అయితే సండే అని మా చిన్నోనికి కటింగ్ షాప్కి అయితే వెళ్ళాము. లాస్ట్ ఒక 2 months బ్యాక్ అయితే మా చిన్నోనికి గుండు చేయించాం తిరుపతిలో. 2 monthsలోనే హెయిర్స్ మనకి అంతా వచ్చినాయి. ఇంకా మ్యారేజ్ కూడా ఉంది మా రిలేటివ్స్ది. సో దాన్ని నేను అసలు అనుకోలేవాడు అసలు ఏడవకుండా ఇంత బాగా చేయించుకుంటాడు. ఎందుకంటే ఫస్ట్ టైం కదా, ఏ పిల్లలైనా ఏడుస్తాడు, వీడు కూడా అట్లనే ఏడుస్తాడేమో అనుకున్నాను. లాస్ట్లో ఫోన్ చూస్తే అయితే బాగానే మేనేజ్ చేసింది మా అక్క. వానికి ఫోన్ చూపిస్తూ మరి కటింగ్ చేసుకున్నాడు. అంటే వాడు అంతా కూడా ఏడ్చేవాడు ఏం కాదులే, అయినా కూడా వానికి బాగా అనిపించింది కటింగ్ చేస్తుంటే. జస్ట్ కట్ చేసేటప్పుడు ఎక్కడక్కడ కర్లీను. ఇక అంతే, బాయ్ గాయ్స్.